ద్రోణి ఆవర్తనాల ప్రభావంతో రాష్ట్రంలో పలుచోట్ల వర్షాలు కురుస్తున్నాయి. ఇవాళ సిటీతో పాటు సిటీ శివార్లలో పలుచోట్ల వర్షం కురిసింది. సిటీ శివారు ప్రాంతంలో ఉరుములు మెరుపులతో వాన దంచుకొట్టింది. రాజేంద్రనగర్, మైల్దార్దేవ్పల్లి, అత్తాపూర్, బండ్లగోడ జాగీర్, కిస్మత్పూర్, హైదర్ షా కోట్, నార్సింగి, కోకాపేట్, గండిపేట్, హిమాయత్ సాగర్, పుప్పాలగూడ, మణికొండ తదితర ప్రాంతాల్లో వర్షం కురిసింది. నార్సింగి మున్సిపాలిటీలో చిన్నపాటి వర్షానికి రోడ్లపై నీళ్లు నిలిచి స్థానికులు ఇబ్బంది పడ్డారు. సంగారెడ్డి జిల్లా అమీన్పూర్, బీరంగూడ, పటాన్చెరు, రామచంద్రాపురం, బీహెచ్ఈఎల్ తదితర ప్రాంతాల్లో ఉరుములతో కూడిన వర్షం పడింది. పలుచోట్ల వర్షానికి విద్యుత్ అంతరాయం ఏర్పడింది. ఇక రంగారెడ్డి జిల్లా చేవెళ్లలో దాదాపు గంట సేపు ఈదురుగాలులతో భారీ వర్షం కురిసింది. పామేనా గ్రామంలో పిడుగుపడి 2 పశువులు చనిపోయాయి. భారీ వానకు రోడ్లు జలమయమయ్యాయి. ఇళ్లల్లోకి వరద నీరు చేరింది. కరెంటు సప్లై ఆగిపోయింది. విద్యుత్ స్తంభాలు విరిగిపట్టడంతో పొలాల్లో రైతులు భయంతో పరుగులు తీశారు. చేవెళ్ల మున్సిపాలిటీలో ఇళ్లల్లోకి వర్షం నీరు వచ్చింది. బయట పార్క్ చేసిన కార్లలోకి వర్షం నీళ్లు చేరాయి. ఇక బీజాపూర్ రహదారిపై రోడ్లపై చెట్లు విరిగిపట్టడంతో ట్రాఫిక్ జామ్ అయ్యి వాహనదారులు ఇబ్బంది పడ్డారు. ద్రోణి ఆవర్తనాల ప్రభావంతో రాష్ట్రంలో పలుచోట్ల వర్షాలు కురుస్తున్నాయి. ఇవాళ సిటీతో పాటు సిటీ శివార్లలో పలుచోట్ల వర్షం కురిసింది. సిటీ శివారు ప్రాంతంలో ఉరుములు మెరుపులతో వాన దంచుకొట్టింది. రాజేంద్రనగర్, మైల్దారావుపల్లి, అత్తాపూర్, బండ్లగూడ జాగీర్, కిస్మత్పూర్, హైదర్ షా కోట్, నార్సింగి, కోకాపేట్, గండిపేట్, హిమాయత్ సాగర్, పుప్పాలగూడ, మణికొండ తదితర ప్రాంతాల్లో వర్షం కురిసింది. నార్సింగి మున్సిపాలిటీలో చిన్నపాటి వర్షానికి రోడ్లపై నీళ్లు నిలిచి స్థానికులు ఇబ్బంది పడ్డారు.